屏東个菁仔有人講做花檳榔，熱天檳榔个生產期接毋到个時節，像屏東个菁仔過早開花、過早打，形成一個特別盡好賣个產區。就算恁仔，檳榔个市場一年比毋得一年，農民還係想愛轉型。其實屏東檳榔五大產區係內埔个萬巒、竹田搭長治、高樹，這兜地區有特別个在地客家文化特性，還有家族同人情蓋複雜个情結哦。在地農民愛改種，摎種兜仔麼个，佢等仰仔來看恁特別个檳榔文化呢？來看接下來个報導。像目前這個行情哈，像這種那麼好的，現在台北市場1公斤差不多60左右，60到70啊。 這下雖然毋係檸檬大出个時節，李明翰个檸檬園還係無閒洎杈，佢用產期調節个技術，一年透天，逐日就有檸檬好摘。 也平均一張也摘5、6萬元啊，高峰的時候可以到10萬塊一個月啊。 正剪下來个檸檬早就有人注文了，這歸片个檸檬園尖尖仔一甲當，本旦種淰个菁仔，5年零前佢先倒忒歸大半仔，改種檸檬。 𠊎係因為𠊎本身都毋好食檳榔啦，吼，啊，看到該檳榔盡無東西，𠊎就來種過檸檬看咯，吼，啊，結果無心插柳啦，就好不容易種起來，哎，堵著價數恁好，啊，堵著食安風暴，吼，有幾多年也呢，恁仔个鮮果个市場蓋好。 檸檬，𠊎可以早11剪，慢11剪也可以，毋會時間恁迫，好處在這。啊，種檸檬啊，比種檳榔這下過較好。 𠊎在該試啦，講倒忒以後會仰仔。結果你砍掉檳榔，比如說你損失1萬塊，你砍掉檳榔以後，那個檸檬的收成會有2萬塊。 一兜屏東个果農係用檳榔樹來帶陰，用間種个方式來種果子。毋過佢試驗結果發現，檳榔樹會擋忒日頭，收入減少一半較加。故所，本旦佢還有一細部分个檸檬樹係種在檳榔樹底下，這幾日想愛做盡將檳榔樹倒淨淨。 像今下𠊎等間作，吼，你講，這檳榔樹底下種檸檬，也有點壞處就仰仔啊。𠊎等每擺灑藥个時節，灑檸檬，結果灑个蟲仔會飛上去。啊，𠊎一走，藥仔一退，蟲仔又飛下來。故所這時个品質較差。啊，日照毋罅擺，日照毋罅。故所𠊎今下先修葺，修忒了以後，𠊎也就倒忒了去。頭擺屏東个菁仔係種到田脣路項，民國60零年正開始大量去種。李明翰還記得，還細內埔有靚靚靚个田坵，在佢後生个時節，屏東檳榔个價數緊來緊高，歸隻六堆地區个田坵一沓一沓仔改種檳榔，對屋下看光出，高天天个檳榔樹變做了田腳。 就差不多𠊎兜還細，𠊎今下都57了啊，還十過歲就開始種檳榔，種到50歲左右啊。結果好一大站仔啦，好一大站仔，這下一粒一粒，割下來，一弓割下來，你講可以去遊覽臺灣一周个呢，真係講一粒17個銀，最貴个時節，一弓好个時節，差不多有300零粒啊，300粒个話，很嚇人呢。 基本上這個檳榔係對人來講，直接做一個籬笆用个。再過民國67年个賽洛瑪颱風以後，整個都無相同个。這個檳榔都變到大面積个去種植。這個時節个檳榔好啊到麼个樣式，各位盡難想像，一粒18個銀，一粒檳榔可以買1斤卵。 無論一粒係17銀抑18銀，講个都係頭擺有過恁好个價數。在該隻屏東檳榔就像个綠金个時代，種檳榔、摘檳榔，形成一隻特殊个檳榔文化同產業鏈，當多家庭亦自家落實。檳榔大概在二三十年前哈，其實還不是那麼多。那大概是因為國人的這樣子一個飲食習慣，跟這樣子一個產業的發展哈，那其實很多在我們屏東平地種了，之前可能有是種水稻的，那可能是種果樹的。那在屏東目前大概有13000多公頃哈，那其實這個數字、這個面積有在逐年慢慢遞減的這樣一個趨勢了哈。 當初我們是以前也是種荔枝，然後改種檳榔的，有種過芒果啦，種過鳳梨啊，都是那個後來都是種荔枝啊，荔枝，然後再也不好了，然後再想想也不知道種什麼。我們屏東也是很多好種的啊，後來改種檳榔，檳榔的那個經濟的那個比較好嘛。 檳榔產業漸漸沒落，屏東農民開始自家尋出路，像蕭文強對種荔枝到改種菁仔，佢本旦種个5甲零，年收入有幾下百萬銀，毋過身體緊來緊毋好，為著康健過日仔，3年前將所有个檳榔樹倒淨淨，改種臺灣原生種个扁食檸檬，乜做一般講个臺灣香檬。 我們剛檳榔把它砍完之後，有人說這個人是有怎樣，有毛病啊？一年說還，像檳榔才收成還有百萬以上啊，為什麼不收了？全部把它砍掉，再種這個香檬，是不是有問題了？這樣子啊。 臺灣香檬，它3年一種下去到採收，它2年至3年哈，他很有決心，他去種有機的，他以前就是靠檳榔來做他的主要的這個謀財生財的這個農產品哈。不過因為敢於說他自己這個身體上還是受到一些 你怎麼看它有沒有熟啊？ 哦，看它的成熟度啊，看久習慣了，它比較沒有那麼綠了，它的顏色比較淡一點。 扁食檸檬有豐富个維他命B，在日本講係長壽之果。佢對一個外行人種了3年，到今年底正開始收成，乜漸漸仔累積出經驗。毋過量無多，還過係種有機个，輒常會有蟲害，比如講臭屁蟲，害厥个果子吂熟就先黃忒。 我原本不想做有機的哦，有時候很有灰心的，做了那麼辛苦，也到底是對還是錯啊？在模糊啊。 像蕭文強恁有決心个還有黃英，佢乜在最近个3年改種金銀花，也一種高經濟價值个藥用植物，一斤賣到2000个銀，講係漢藥个抗生素，就連分蚊仔叮著，挼一挼捽上去，就毋會癢，毋會痛个。 因為檳榔從栽種到採收要6年，那麼金銀花從栽種到採收6個月，那縮短的10倍的那個時間，那所以我們就選擇金銀花來栽種。 這是什麼？ 這個也是一個植物，它學名這個叫做石上柏，它是專門對肝，走肝的那個藥草。 掀開網仔，這兜在日頭曬等个係各種各樣个青草藥，當然盡有價值个還係金銀花。國內現時還有90%已係中國進口。照衛福部个統計，逐年大概有250億銀个產值，在屏東逐日就摘得，還過做得種40年。黃仁按算，這一駁仔愛在竹田成立第一隻青草藥產銷班。 經過我們帶動的那個面積慢慢的擴散了。那比如說高樹鄉，我們客家鄉鎮的高樹鄉、麟洛鄉、長治鄉、內埔鄉，然後包括萬巒都有人種，都有人種。啊，目前的面積一直在持續擴大當中。當然，我們是目前我們復育有200多種的原生台灣種的藥用植物嘛，那金銀花是比重佔最多。 陸陸續續有些農民他可能是轉向一個比較新興的行業裡面哈，有人去種可可，就是我們現在所謂的巧克力。那有些人去種這些，包括一些中草藥，那也有人去種那個冬季芒果。我們這些內埔的一些農民，他也是轉型去種芒果。他本身就是，之前他就是一個檳榔的這個中盤商。 啊，這個是小果，那我們會陸陸續續，因為它陸陸續續一直一直開花。 打開番檨納袋仔，這種寒天个番檨安到做安南，係香水番檨，佢比金黃較細兜仔，又比臺灣番檨較大，主要係對11月摘到第二年个2月咧。在水塘也還係檳榔个大盤商，毋過頭這兩年試種寒天个番檨成功咧，想愛漸漸仔廢忒檳榔園。 一顆檳榔從樹上割下來，大概要花個10分到20分鐘，慢慢升上去割下來10分，但是芒果20分鐘可以走很遠了。好，這個不一樣的情況就在這裡，所以這樣的話，我認為是另外一個就是經濟效益。那芒果的經濟效益，未來我是比較看好它，所以我慢慢在這個區塊上已經慢慢在更改。 然後檳榔个時代，盡多个檳榔園、青園，愛調整个過程裡背，其實因為農作个習慣啊，愛調整毋係想像中恁容易。在這個過程裡背，都有盡多个後生个，盡多个農業單位，啊，盡多个研究單位、藥草个單位，都開始這個定定个調整。但是這個步驟吼，係過慢。 後檳榔時期大概係對民國90年代起始，檳榔產業無頭擺恁好咧，農民開始來做調整，這隻過程當長，輒常係在兩代之間挷來挷去，尤其係在六堆地區，所講个檳榔文化，輒常係同在地文化䌈共下。 但是這個青个文化最好个一點，係這個採收个時節，歸家人呢，無就隔壁鄰舍來𢯭手，來𢯭手剪，來𢯭手採，甚至於送啊到青行个去交青个，送啊到青行去交青个，毋係一兩年个事情，係一交都已經交了10過年了，兩代人个感情在該隻位，佢个文化係建立在這隻位。好，佢係盡在地个一個文化。人同人的關係盡密切。 尤其是在六堆，在客家這個地區裡面，哈，人家說這個是黑綠金啦，綠金哈。那因為以前比較在客家地區，包括在內埔，包括在萬巒，哈，包括就是說在長治這個區塊裡面種的面積相對的比較多一點，哈。 佢還讀國小嘛，每擺該時節就差毋多當摘个時節，就係放暑假時節，毋可以出去尞，每擺割青个就愛看青个，愛摘青个，割肉呢，就恁呢，看著青个就還細就割尾青个。 檳榔產業對無到有，光景對好到壞，係講上一代係顧青仔到老，這代就係分青仔顧到大个。林建國个感觸當深，講到青仔驚到會死。種青仔个吼，你試著个感覺係麼个？ 青仔哦，有割青仔灑藥个，就𠊎兜南部人就變成用藥个提洗身啊。為著愛離開檳榔，佢到臺北囥仔10過零年，毋過屋下還有尖尖仔一甲當个檳榔園等佢轉來接。只毋過佢轉到屋下頭一件事情，就係把檳榔園倒淨淨，改種瓜果青菜，這下名實係佢爭取來个成果。 上一輩人連對𠊎兜這兜後生个吼，像𠊎倒青个時節吼，全部分人罵个頭那壞个，全部頭那壞，因為𠊎爸留下來青个，這毋會差，割个青个品質又好，賣个價數攏比人較好。所以𠊎倒青个攏分人罵罵𠊎。啊𠊎倒个時節係𠊎屋下兄弟姊妹攏較支持啊，因為𠊎兜攏乜對恁呢檳榔个文化吼，毋係蓋好啊。 講係檳榔文化毋好，愛廢敢就廢會忒忒。雖然食檳榔个人減少了，毋過熱天全臺灣都無檳榔，淨賰屏東有早花檳榔个時節，還係有需求量，這市場還在，只毋過需求量無頭擺恁多了。 其實檳榔有很多產業可以開發，我們之前曾做過檳榔花做料理的，就是檳榔裡面那個心都可以當食材啊。其實檳榔本身它不是一個罪，但是只要我們怎麼樣將檳榔這個東西創造一個另一個價值出來。我們當然不是，我看不是所有人都要砍檳榔去種其他的東西。 我講𠊎等今下好檳榔時期需要个麼个，青个時候都係OK啊，但是年輕个人跈來接去，有頭腦个人跈來接去。正經青仔剁忒可以維持生活無？毋係有恁仔頭腦，有恁仔殺氣吼。𠊎個人个看法係有，因為𠊎兜个脣口个朋友啊，盡多專業个農民，就靠這兜種細冬个樣仔，但是佢兜細冬个錢周轉得較遽。 檳榔適度个，有个人分有需要个人去種啦，該有需要麼人呢？老人家人，勞動力較低个人，必然去種。煞有後生還有勞動力个人，應該愛種其他果作。當然，𠊎種檸檬个人，𠊎係講來種檸檬啦。有个人種愛文啊，麼个水果都蓋好啊，毋好再去走回頭路。啊，這也最主要就恁仔。 啊，自家做起个範圍，你就做啊。啊，無法度，你落雨就草一定生个比菜較靚个嘛，像草，像毋係菜園个草園。行入菜園，林建國逐日歡喜種菜，隔壁還有鄰舍種到像山林樣个檳榔林，網室做佢隔開个方式，好分裡肚个雜草同青菜共下大。檢採有想法後生人轉到故鄉仔，共下來拚，在後檳榔時期，檳榔肺炎過後个天腳，佢个可能性就緊來緊多。